এই বড় পাতলা পাতলা আতো দেখা যায় কিতা। ইয়াইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো? ভালা আছো? বিয়াই সাব, ই ফুতরা ফুয়ারে দি অত কষ্ট করি আনাইরা, ই কেনে কওছাইন, আর অত কষ্ট করি আইতা, ইতা কিতা লাগি? দিলাও আমার টাইম, ও ভাই, আমি নিমু একটা। তাইলে আপনে কষ্ট করতা কোনো অসুবিধা নাই। না, আমার টাইম দিলাউক্কা। আপনারা যে আইছইন, অত অসুখ। আউক্কা, আউক্কা, আল্লাহ কালাম। তো বিয়াই সাব, আপনার শরীর ভালা আছে নি? বিয়াই সাব। জি, কউক্কা। বিয়াইন দিয়া নিলে না কেনে? ও বিয়াইনর থুড়া শরীর খারাপ, বুঝছো নি? আইবা নি এমনে, আর বয়স তো অই গেছে। আইবা নি এমনে। তে রোজা উজা রাখরায় নি? কি গরম পড়ছে তো আর দেখরা, রোজা রাখতে তো আসলে কষ্ট। ও ওখানো আসা বেমার আজারে দিন যা। তা আউক্কা করে দি। চলো যাই। ও ফুলমতি, ফুলমতি, ফুলমতি গো। ও বেটি, কই গেলা গো? ও ভাই, বারই আও। বিয়াই আর ফুতরা আইছইন গো, দেখো আইয়া। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম আসসালাম। ভালা নি বেটি? ভালা আছো নি? ওখানে তোমার মা দুজন ঘুমাইছেন গা। আম ওটা। আম্মা আইলা না নি আব্বা? আম্মা ঘুমাই বেমার। দিলা রে ভাই, একটা আমারে দিলা। ও নিজে বাবা, আউটা অনে তোর মা দুজন কিতা। আচ্ছা, তে আব্বা, আইও, ঘরো দিয়া আইও। যাও গো, মা, আইও। যাই, যা। ইয়া, এই গেলা কানো? তুকাই দেখি পাই না। আরে গেলা কই? কিতা অইছে বে? আওয়াজ কিতা লাগি? আব্বা আইছইন। কই? অনো গাছর তলে গিয়া বইছইন। ঘরো কারেন্ট গাছর তলে? নাই। ঘরো কারেন্ট নাই। আও যাই, যাই দেখি আই। কে কে আইছইন? আব্বা আর জন্টু আইছে। তে যা চাইন দেখ কিতা। আচ্ছা। ইস্তারি লিয়া না কিতা? ওই। তে যা। বিয়াই সাব। দেখউক্কা। ও যে রোদর মাঝে ফুতরা করে লইয়া আইলা, হেলা করাইলা, বুঝছইন নি? মিষ্টি মাষ্টি লইয়া আইলা। ইতা কিতা লাগি লইয়া আইতা? হকলতা তেমন ভেজাল, বুঝছইন নি? জি, হকলতা তো ভেজাল, মিষ্টি তো ভেজাল, ফরমালিন মারা, কলার মারা, আপেল, হকলতাত খালি ভেজাল। যেটা খাইবা ভেজাল, আর ইটা তো ইটা খাওয়া যায় না। খাইয়া লো পেটো মুদানি আর মুদানি, আর সকাল অইয়ালে খালি ডাক্তর। ও ইটা খালি ফরমালিন খাইতে খাইতে। আমি কলা নিছিলাম এদিন বাজার থাকি, নিয়া দেখি 250 মানুষর গলাত তেতামাই ধরছে।